มาพบกันอีกเช่นเคยพี่น้อง ผมเกษตรพาเพลินพี่น้อง โอ้ มื้อนี้อากาศร้อนเป็นพิเศษเลยพี่น้อง เมื่อวานนี้ฝนตกประมาณตอน 2 ทุ่ม แต่ว่าตกบ่แฮง มื้อนี้ก็เลยร้อนอบอ้าวเป็นพิเศษเลยนะ น้องหมูนี่อยู่บ่เป็นเลย ก็มาอาบน้ำให้เพิ่นเนี่ย อาบน้ำนี่ประมาณนี้ละ ช่วงนี้น้ำก็บ่ค่อยไหลก็ได้ ก็พอได้ให้เขาเย็นลงจักหน่อย เขาลุกลี้ลุกลนนะ มันอบอ้าวนะ มื้อนี้กินแบบระดับห้าดาวเลย มื้อนี้กินปลาเบิดตัวละ 2 กิโล ปาล์มน้ำมัน ให้กินให้จุใจไปเลย กินจนเดียบละ นี่ก็ประมาณบ่ายแล้วพี่น้อง มื้อนี้ให้กินปาล์มแต่เช้าเลย ก็ให้กินมันหมากยีดนิดหน่อย แล้วก็ให้กินปาล์ม ปรากฏว่าตอนเที่ยงนี่ให้พวกกินพวกต้นกล้วย นี่ซากกล้วยมันยังเหลือ ปาล์มก็กินจนเหลือล้นหมดละ อาบน้ำให้เพิ่น หมูนี่อยากฮ้อนเป็นพิเศษเด้อหมูนี่ เพิ่นได้น้ำเพิ่นเนี่ย โอ้ย เพิ่นเนี่ยนิ่ง แต่บ่ให้หลายพี่น้อง บ่ให้หลาย เดี๋ยวคอกสิแคะ ถ้าคอกแคะแมงวันก็สิมา สิมา แต่ส่วนหลายอยู่คอกที่ผมเลี้ยงนี่น้อยนะ แต่มีแหน่อยู่แมงวัน ผมเคยไปยามชมพวกคอกไทบ้านเฮาอยู่แถวๆ บริเวณที่เพิ่นเลี้ยงอยู่เลยนะ เพิ่นเลี้ยงคอกปูนพี่น้อง พื้นปูน โอ้ย แมงวันแหม ว่าเข้าไปนี่แตกอื้อเลย มันแตกต่างกับคอกของผมนะ มันก็มีแหน่อยู่ แต่ว่ามันบ่ถึงกับแตกสวดๆ คือคอกเขาเจ้านะ ก็ถ้าคอกแคะนี่แมงวันสิหลายพี่น้อง แต่ส่วนของผมนี่คอกแห้ง ที่เปียกชื้นแหน่ก็โซนนี่ โซนน้ำนี่ โซนก๊อกน้ำนี่ บางเทื่อเพิ่นดูดให้น้ำไหลลงมา เพิ่นสิได้นอนนะ ส่วนหลายผมสิให้น้ำประมาณนี้นะ ก็หดใส่ดินพอให้เขาเปียกหน่อยๆ เดี๋ยวเขาก็นอนลงมา จักจั่นก็ฮ้องพี่น้องเอ้ย เต็ม เอา นอนไป นอนบ่ บ่นอน เพิ่นนอนแล้วมื้อนี้ สบายเย็นเลยบัดนี้ เย็นสบาย ย่างวนละบาดนี้ นี่ นี่พี่น้อง นี่ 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 ฝั่งนี่แม่ดำ แม่ดำนี่ก็ได้น้ำแล้วก็ โอ้ย เย็นสบายเลยเพิ่น คอกโล่งโปร่งนะพี่น้อง เออ นี่ บริเวณคอกมีต้นปาล์ม อันนี้โซนกระบะรถเนาะ เอามาเฮ็ดหลังคา ไคกว่าวางไว้ซื่อๆ กระบะหลังนะ กระบะท้ายรถหลัง ปาล์มน้ำมัน ปาล์มนี่ได้ขี้หมูเนี่ยหน่วยบักใหญ่โลด หมูนี่ก็ดูดไปเจอฮากปาล์ม กินฮากปาล์ม มื้อนี้เงียบเก็บ บ่มีเอะบ่มีอะ ก็แปลกเด้ หมูผมเลี้ยงมันบ่ฮ้องคือหมูไทบ้าน หมูไทบ้านนี่ฮ้องเจี๊ยบเจ้า เจี๊ยบเจ้า ของผมเนี่ยว่าสงบเรียบร้อยพี่น้องนะ สำหรับคลิปนี้พี่น้องเอ้ย ผมเกษตรพาเพลิน ขอเวลาลงไว้แต่เพียงเท่านี้นะ หากว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์นะ กดคอมเมนต์ให้นำเด้อพี่น้องเอ้ย ก็อย่าลืมกดแชร์ให้แล้วกันนะ ผู้ใดบ่ทันได้ติดตามก็กดติดตามไว้เด้อนะ ผมก็สิมีเรื่องราวดีๆ ในการเลี้ยงหนูนะ พี่น้องสิได้เห็นก่อนไผนะ สำหรับมื้อนี้ขอตัวลาลงไว้แต่เพียงเท่านี้ก่อนนะ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม